హాయ్ ఫ్రెండ్స్, ఈరోజు మనకి 500 GRT గల జనరల్ కార్గో గురించి మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నాను. GRT అంటే షిప్పింగ్ లాంగ్వేజ్లో పొడవు వెడల్పు కలిపి గ్రాస్ రిజిస్ట్రేషన్ టన్స్ అంటారు. మీరు చూస్తున్నారు కదా, ఈ జనరల్ కార్గో 500 GRT గల షిప్ అండి. చూస్తున్న ఈ షిప్లో ఆల్రెడీ ఒక పైప్స్ లోడ్ అయితే ఉందండి. ఇది ఒక ఆయిల్ పైప్స్ని లోడ్ చేసుకుని వేరే పోర్ట్కి ట్రాన్స్ఫర్ చేస్తూ ఉంటుంది. షిప్లు చిన్న లోడింగ్స్ని వేరే పోర్ట్కి ట్రాన్స్ఫర్ చేస్తూ ఉంటాయి. ఇవైతే FGకి వేరే దగ్గర దేశాలకి తప్ప వేరే పెద్ద లాంగ్లో అయితే ఈ షిప్లు అయితే పనికిరావు, ఎందుకంటే ఇది ఒక స్మాల్ GRT షిప్ కాబట్టి. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో మీరు ఒక స్మాల్ జనరల్ కార్గో గురించి తెలుసుకున్నారని అనుకుంటున్నాను. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.